งัวเลี้ยงพรานศักดิ์นะ แต่หาเฝ้าหาถ้วยใหม่มาเด้อ ถ้วยหัวดิ สวัสดีครับ พรานศักดิ์วิถีอีสานครับผม สวัสดีครับ ลุงเขียววิถีอีสานครับผม สวัสดีครับ เต้นวิถีอีสานครับพี่น้องครับ สำหรับคลิปนี้พบพ้อทางช่องพรานศักดิ์ครับน้องศักดิ์เนาะ โอ้ย ตอนแลงๆ พี่น้องครับ เดี๋ยวนี้กำลังยาก แลงยากง่ายตัวนี้แม่พรานศักดิ์ ได้หยังกินกับมื้อนี้ทีมงานเฮาเดี๋ยวนี้ โอ้ย สิมาก้อยหมูพี่น้อง มื้อนี้ สิร้อยเลือดเท่านี้ แต่ว่าหมูสุกก็เฮ็ด อันนี้หยังนี่ หยังนี่ ต้มบ่นี่ อันนี้น้ำซุป โอ้ อันนี้แม่นสุก โอ้ อันนี้เฮ็ดสุก ครับผม อันนี้เฮ็ดดิบ ครับผม โอ้ย เลือดแดงๆ ไหม พี่น้อง พรานศักดิ์บ่กิน โอ้ เพิ่นคำบ่มีเลือดเพิ่นบ่ชอบ บาดนี้วันสองพรานศักดิ์อีกสองพรานดิบที่ต่อไป ไว้ แล้วพรานศักดิ์เพิ่นมักจังซี่ตัวพี่น้องครับผม เดือดแดงน้อยมาทางเนาะ ว่าพี่น้องฟังได้เป็นหยัง คือมักแดงๆ จังซี่ มักดิบๆ ครับผม มันเป็นจังได๋ มันกินได้อยู่ทุกมื้อแหม มันแซ่บบ่ แซ่บอยู่นี่ล่ะ คำกินสุกนี่ซ้ำบ่กิน มันบ่มีเหื่อมีแฮงมาต่อไป มันหยาบ มันหยาบ โอ้ย พี่น้องครับ เบิ่งนะ เดี๋ยวก็ลุงเขียว พรานศักดิ์ พี่น้องครับ เขียวมาจักหน่อยนะ บ่แซ่บมันลูบไปละพี่น้องครับ งานนี้ โอ้ย ได้การเลยพี่น้องครับผม ใส่ลงไป พรานศักดิ์เฮา พอ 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 พอก่อน เนาะ บัดนี้ คือพอไว้ หอมแหม อุ้ย บีบบักนาวหวดพี่น้องครับ มาตรฐาน อันนี้อันลาบส้มซะติ ลาบส้ม ลาบส้ม มันบ่มีบี ลืมขอบีเจ้ามาเนาะ ลุงพรานศักดิ์เนาะ แต่ว่าพรานศักดิ์ว่ากินแต่ขมหลาย กินส้มๆ มันก็น่าลาบหมูเพิ่นว่าพี่น้องครับ แต่ว่าพรานศักดิ์ก็สอนมาซิม แต่ว่าพี่น้องครับ ผมว่าคำว่าลาบหมูนี่ ลาบส้มๆ นี่แซ่บกว่าลาบขมๆ ครับ แต่ว่าคำงัวต้องลาบขมๆ ดีกว่าแซ่บส้ม แม่น เอาซิมมาไง เพราะว่าหมูมันออกมันๆ น่ะนะ ขาดหยังบอกนะ พี่น้องครับผมนะ ซิมมันจักหน้อยละ มาบเข้าไป เผ็ด จาง เค็ม นี่ แซ่บบ่ แซ่บพอดีบ่ ก็เอาเกลือใส่หลาย บ่หลายดอก พอดี แซ่บ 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 เอาละพี่น้องครับผม มาทานเลย ไป อยู่ไปกินนำกันนะครับเนาะ ครับผม พี่น้องครับ ในอยู่ในกินมื้อนี้ มาพี่น้องครับ เป็นเมนูหมูพี่น้องเอ้ย อ่ะ พี่น้องครับ วันนี้ป๊าด พี่น้องเอ้ย เบิ่งแน่ คือว่าสะใจพรานศักดิ์คักแท้เนาะ พี่น้องครับ ทั้งตับ ทั้งเนื้อเสิร์กเอิกไร่ พี่น้องครับ มื้อนี้ มา พรานศักดิ์เข้ามา พอสมบูรณ์ พี่น้องครับ กำลังมา โอ้ มา อีพ่อเอ้ย บัดนี้ เอ้ย มา ทุกผู้ทุกคนครับ กินข้าวแลงกันทั้งเนาะ เอา แกงทำกันแบบแซ่บๆ เลยมื้อนี้ แบบแดงๆ ที่ว่าร้อยเลือดได้ก็ว่าได้นะ แต่ว่าบ่ทันได้ร้อยหลาย อ่ะ พ่อเฮา ติบข้าว ตับใส่ เพิ่นว่า กินข้าวแล้วเหลือแต่อันแดงๆ เพิ่นว่าพี่น้อง ถืกใจพ่อสมบูรณ์ต้องงานนี่แม่พ่อ เพิ่นว่ามันจังบ่หยาบ เพิ่นว่าพ่อ ฟัน พ่อ ฟัน ฟันว่าไง ข้าวเช้าวะนี่ ข้าวเช้า ข้าวเที่ยง ข้าวแลง รวมกันเลย มันใส่กันเลยสิ อ่ะ บัดนี้พี่น้องครับ หากินตับนั่นละ เอาโลด มันหลายอยู่ดอกตับก็ได้ พ่อสมบูรณ์เอาไหม เอาเลย มาบเข้าไปพี่น้องครับ ทอด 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 มื้อนี้พ่อสมบูรณ์พี่น้องครับ มื้อนี้ก็ โอ้ เพิ่นว่าได้แนวกินข้าวแซ่บจักหน่อยแล้วละ เป็นไงพ่อมื้อนี้ แนวกินข้าวแซ่บเฮาพอได้แน่แล้วเนาะ พอได้อยู่ ครับผม โอ้ย แต่ว่าคิดว่าพนักงานมาเพิ่มอีกแล้วเลย มื้ออื่นเขาไปรับมาหรอก หญ้าก็สิเพิ่มอีกเด้บัดนี้ เออ บ่ธรรมดาเด้ ครับผม พนักงานน่ะ แต่ว่าพ่อสมบูรณ์นี่ โอ้ เพิ่นก็ว่าแต่เก่านี่ มาเถอะเด้ มาเถอะ สี่อ้ายว่าเด้ โอ้ย มาเถอะ ห้อยปู พี่น้องครับ เบิ่งนะพุ่นน่ะ จังซี่ก็มาได้อยู่นี่ มาจากไฮ่นา โอ้ย จักแล้ว เบิ่งนะพี่น้องครับ อันนี้เพิ่นมาจากไฮ่จากนาตัวพี่น้องครับผม มา พี่น้องครับ แซ่บๆ นำกันได้เพิ่งเด้อ เอาแซ่บๆ นำกันครับผม เออ พี่น้องกินข้าวนำแน่พ่อเอ้ย ลูกหลานกินข้าวนำแน่ ว้าย แต่ว่าเมียบ่ให้กินนำได้บ่ล่ะ ว้าย เพิ่นก็ว่ากินสุกได้อยู่ เออ กินสุก มันมีสุกพร้อม เออ เฮียใบเอ้ย มากินข้าวแซ่บๆ นำกันเด้อ เฮียใบ กินข้าวแลง ครับผม สุผู้สุคนแหละที่รับชมอยู่ตอนนี้ แม่น แม่นครับ ก็บ่ได้เอ่ยชื่อดอกครับผม แฟนคลับ FC เฮาสุผู้สุคนเนาะพ่อเนาะ แม่นครับผม เออ ฟังช่องวิถีอีสานในช่องพรานศักดิ์แน่ กินข้าวกินน้ำกันแลง ครับผม กินข้าวแลงกันม่วนๆ แซ่บๆ เนาะ ภาษาเนาะ ครับผมครับ แต่ว่าช่วงนี้นี่ครับ บ่ค่อยได้หากินปานใดพี่น้องครับ ช่วงนี้ยังบ่เข้าที่เข้าทางปานใดเนาะลุงเขียวเนาะ ครับผม ครับ ทีมงานวิถีอีสานเฮาพี่น้องครับ ก็ยากภารกิจแน่ ช่วงนี้ก็ได้ยากแก่นำงัว เพราะว่ามันยังใหม่อยู่เนาะพ่อสมบูรณ์เนาะ ต้องมีการปรับตัวจักหน่อยหนึ่งพี่น้องครับ ในช่วงระยะเวลานี้อาจจะบ่เต็มที่เท่าใดสำหรับการหาอยู่หากิน เพราะว่าทั้งนี้เริ่มนี่ก็ตัวนี้ก็ช่วงเฮ็ด ทั้งเฮ็ดคอกงัวแน่ ก็สิมีเฮ็ดคอกควายแน่เนาะลุงเขียวเนาะ ครับผม ก็เลยยากภารกิจจักหน่อยหนึ่งพี่น้องครับ ช่วงนี้ก็ได้ อ๋อ พี่น้องครับ กินข้าวกินน้ำไปซะก่อนพี่น้องเอ้ย ช่วงนี้ก็ได้ แฟนคลับทุกคนก็ได้ เป็นไหนก็สถานการณ์น้ำเฮาปีนี้ดูนี่ลุงเขียว ฮะ ซาจากฟังข่าว ฟังข่าวเป็นไหนเนี่ย แสดงว่า โอ้ย เขาจะว่ามันมาฮอดขอนแก่นแล้วเด้ ไม่ กะสิเข้าสารคามแม่นบ่ ยามใดสิมาฮอดเฮาบ่ ก็บ่น่าจะเกินอีกมื้อสองมื้อนี่ละ เพราะว่าเพิ่น แต่ว่าต้นน้ำแท้ๆ เพิ่นมาจากชัยภูมินะลุงเนาะ ครับผม เพราะว่าน้ำชีนี่ก็ถือว่าชัยภูมินี่ถือว่าเป็นต้นน้ำแม่นบ่ครับผม แม่นอยู่ครับ แม่นบ่พรานศักดิ์ จากที่เคยอันนั้นมา เหมือนกันครับผม ชัยภูมินี่น่าจะเป็นต้นน้ำชีมา ชัยภูมินี่คือว่าต้อง มา ผ่านมาหา มาหาลงมา ขอนแก่นสารคาม ครับ ค่อยสิฮอดสารคามอีก บัดนี้สารคามลงไส เพื่อลงยโสอุบลไปพุ้นแล้ว โอ้ ออกไป ไปออกโขงออกทะเลคือเก่า มันไปออกแม่น้ำมูล ติ แม่น้ำมูลก็ค่อยไปลงแม่น้ำโขงอีกทีนึง โอ้ โขงนี่ลงทะเล โขงลงทะเลอีกทีนึงอีก เด้อ ทะเลลงไส ลงดาวดิว ดาวดิวลงไส ปากพ่อปากแม่มึงสดเกินกว่าบาท มึงบอกไปเนาะ เอาง่ายว่านี่แหละครับพี่น้องครับผมครับ จังใดก็เป็นกำลังใจให้กันเนาะพ่อสมบูรณ์เนาะ ครับผม สำหรับพี่สำหรับน้องเพิ่นที่ตอนนี้ถืกน้ำท่วมจังใดเป็นกำลังใจเนาะพ่อเนาะ กำลังใจครับผม บัดนี้อันเห็นคลิปพี่น้องครับผมครับ อันนี้เห็นคลิปเพิ่นอันงัวควายแม่พ่อถืกน้ำพัดแม่น โอ้ย พัดไปเป็นฝูง มันน้ำแห้งคักพี่น้องครับ เป็นตาเลือดตูนครับ แต่ว่าพ่อสมบูรณ์อาจจะยังบ่ได้เคยเห็นดอก น้ำมันมาแห้งคัก พัดงัวพัดควายไปวะนี่แม่ มา พี่น้องเอ้ย มาพี่น้องมา แต่ว่าจังใดก็เป็นกำลังใจกันพี่น้องครับ เป็นกำลังใจให้คือกันนะครับ สู่ผู้สู่คน กำลังใจ แฟนคลับของพรานศักดิ์นี่เพิ่นก็เว้าอยู่ดอก เพิ่นว่าถ้าน้ำท่วมชัยภูมิไว้แล้ว อีกจักหน่อยสิไปหาพรานวิถีอีสานเด้อว่าซั่นว่า ครับผม อีกจักหน่อยอดเอาไว้จักหน่อยบ่โดนดอกว่าซั่น แต่ว่าเว้าง่ายว่าคำช่วงน้ำเฮาเป็นพื้นที่ทางน้ำผ่านแหละพี่น้องครับ แต่ถ้าเกิดว่าบ่มีฝนมีหยังก็น่าจะบ่รุนแรงปานใดนะพ่อเนาะ แต่คำทางน้ำชีก็ท่วมล้นออกมา ทั้งฝนตกลงมาเนี่ย โอ้ย พี่น้องครับ ถ้าผู้ใดได้เบิ่งคลิปเมื่อ 2-3 ปีที่แล้ว วิถีอีสานต้องท่วมได้นะพ่อเนาะ แม่น เต็มเบิดเลยพี่น้องครับผมครับ แถวตารางเรื่องนี่ คันช่วงนี้คันชัยภูมิน้ำลงมา คันฝนบ่มาซ้ำก็สิบ่มีปัญหา ครับผม ก็ยังพอประคับประคองไปได้ แม่น เออ พี่น้องเอ้ย เอาจังใดก็ได้ ช่วงนี้ก็ได้ เพราะว่าช่วงนี้ก็ถือว่าเป็นช่วงนี่แหละ ช่วงน้ำท่วมแต่เก่าก็ประมาณหน้านี่แหละว่าติพ่อ แม่น เออ พรรษา พรรษามาแห้งครับ พี่น้องเอ้ย เอาจังใดก็ได้ มันก็ แข่งกันไป ว่าแบบ ฝนกินช่วงเท่านั้น ไปฝนต้นหนาว ช่วงกำลังสิ หนาวฝนน่ะนะ กำลังสิสั่งลาว่าเราไป เพิ่นเลยจัดหนักให้จักหน่อย จัดหนักเลย แต่ว่า มันยังกระซังครับผม ครับ ครับ เป็นจังได๋พ่อ กินข้าวมันอิ่มท้อง ไว้ โอเค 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 แม่นน้ำสิมากระซัง เออ กินข้าวซะก่อน อิ่มท้องมันอิ่มใจ มันดีอยู่เด้ ถ้าสมมุติว่าน้ำมาจังซี่เฮ็ดจังได๋ กับน้ำมาจังซี่ครับ คัน จมจานนี้ เนี่ย จมจานดอกนี่อย่าน้ำ แม่นแล้ว ขึ้นพุ้นแล้ว ขึ้นนวลพุ้นแล้วว่าติ ขึ้นนวลพุ้นแล้ว เออ กินข้าวซะก่อนพ่อสมบูรณ์ว่าพี่น้องเอ้ย มันคักมันแน่หลาย มันหยังก็แม่นน้ำมาก็ซ่างคือท้องมันเต็ม มันมีกำลังใจเด้ ครับผม แม่น ว่าไงว่ากินข้าวซะก่อนนะพ่อเนาะ แม่นครับผม แต่ก็เว้าหนูหัวกันไปพี่น้องครับ กับโซให้ละพี่น้องเอ้ย โซกันไปซื่อดอก เอ้ย เห็นว่าก็ได้ คือเศรษฐีเนาะ พ่อสมบูรณ์ก็รู้สึกว่า เอ้ย เออ เขาท่าตัวเพิ่นว่ามื้อนี้ เออ ก็เบิดบ่หลายดอก เพิ่นว่าขวดน้อยนี่ละ เพิ่นว่า เออ พอดีเว้าคล่อง เพิ่นว่าพี่น้องครับ บ่ได้ว่าปานนั้นเด้อ เด้อ บ่เบิดขวดน้อยแม่นบ่ บ่แล้ว โอ้ เว้าไปทั่วได้ ครับผมครับ สังเกตพ่อสมบูรณ์นี่ครับ เพิ่นได้กลับเข้าไปจักหน่อยก็สิเว้าคล่องตัว แต่ถ้ามื้อใดบ่ได้กลับ โอ้ บ่อยากปากนะพ่อเนาะ มันบ่มีคำเว้าตัว เออ ขวางหัวขวางหัวร้อนเนี่ยแล้วอยู่ แล้วก็ได้เมื่อย เออ แล้วก็แก้เมื่อยจักหน่อยหนึ่ง เออ แต่ว่าเว้าคล่องเล็กน้อยได้มื้อนี้พี่น้องครับ พ่อสมบูรณ์เฮาอารมณ์ดีตัวพี่น้องครับ เป็นคนอารมณ์ดี ก็ว่าจะมีผู้มาขัดใจเด้อ แน่ ขัดใจบ่ได้บ่ ขัดใจบ่ได้จ้ะ ไม่หยังอะ คนขี้แมง บ่มีหยังแล้ว เออ บักคือต้องสองแล้ว เพิ่นน่ะ เออ ภาษาจำไว้นะ เจ้าจะขัดใจว่าสมมุติเด้อ เจอบักจุดสองสองบ่ได้เพิ่นน่ะ บักจุดสองห้อยเพิ่นว่าพี่น้อง เออ จุดสองห้อยตัวนี่ มีสองลูกติ เออ จุดสองห้อยเนาะ สองลูก หลายลูกแน่ จุดสองสองนี่แปดนัด เออ สิว่าสองนัดน่ะ ไม่สิลองมึง เออ บ่ลองเลย ว่าสักกะย่านเนาะ ว่าสักเนาะ บ่ ผมก็ย่านอยู่ บ่เอาดอก เออ เอา ตัวกำลังเดียงเด่นแกงอยู่ เอา พี่น้องครับ วันนี้คือภาพบรรยากาศกินข้าวกินน้ำนำกันเนาะครับเนาะ เดี๋ยวฝากติดตามคลิปไหนคลิปไหนนะพ่อเนาะ ครับผม สำหรับทางช่องวิถีอีสานและช่องพระซักในฝากติดตามกันไปดิ ผม นะครับเนาะ พระซักมีหยังฝากพี่น้องครับบ่ช่วงเนี้ย ก็ติดตามต่อไปครับพี่น้องครับผม เออ เอา พี่น้องครับ ว่าคลิปต่อไปสิมีหยังพี่น้องในเมืองทางเนาะ ครับผม ก็เป็นกำลังอกกำลังใจให้ทั้งสอง ทั้งสาม ทั้งสี่ ครับผม ก็ทั้งน้ำท่วมแน่ ทั้งโควิดแน่ โอ้ย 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 สดได้แม่ภาษากระดาษเนาะ ผมว่าสดจักเม็ด ครับผม เออ ทั้งน้ำท่วมแน่ ก็ทั้งโควิดพี่น้องเอ้ย ครับผม โอ้ แต่ว่าช่วงนี้มีแต่หลาย มีแต่ปัญหา มีแต่เรื่องแต่เล่าเข้ามาเนาะ มีแต่เรื่องแต่เล่าอย่างเดียวแม่พี่น้อง เอา จังใดก็ผ่านพ้นไปดอกพี่น้องครับผมครับ จังใดก็เป็นกำลังใจกันเนาะครับเนาะ ครับผม เป็นกำลังใจให้พ่อแม่พี่น้องทุกคนนะครับเด้อ ฒ่าพ่อใหญ่นะจ๊ะ เขาสิไปยืมเงินมาให้เฮาอยู่ เงาแม่นๆ บ่เนาะ บัดนี้เนาะ ผู้ใดเตรียมตัวโลด เงินเขาสิให้อยู่เดือนตุลานี่นะจ๊ะ นะจ๊ะเนี่ย แน่ ได้เงินอีกว่าซั่นว่า ไม่ เราสิให้ตัว ผู้เราเท่าไหร่ผู้ บ่ แม่นบ่บุ ปัญหาเนาะ แม่นบ่บุ เอา จังได๋จังติดตามกันไปเนาะครับเนาะ ตามต่อไปครับ เอา สำหรับคลิปนี้พรานศักดิ์วิถีอีสานไว้ส่ำนี้ครับพี่น้องครับ ติดตามครับผม สวัสดีครับ